वनचारी जय राधा माधवा कुंज बिहारी जय गोपी जन वल्लभा गिरिवरधारी यशोदनंदन व्रजन रंजन यमुना तीरा वनचारी हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण भक्तों की। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। प्रणाम प्रभु। हरे कृष्ण माता जी। हरे कृष्ण प्रभु जी। हरे कृष्ण माता कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया नित्यं भागवत सेवया भगवती उत्तमा श्लोके भगवति उत्तमा श्लोके भक्तिर्भवती नैष्टिकी। भक्तिर्भवति नैष्टिकी। श्रीमद्भागवतं प्रथम स्कंदं 13వ అధ్యాయం శ్లోక 51 51।
ధృతరాష్ట్రః సహ భ్రాత్రా ధృతరాష్ట్రः సహ భ్రాత్రా గాంధర్య చ స్వభార్యయా గాంధార్యా చ స్వభార్యయా దక్షిణేన హిమవతా దక్షిణేన హిమవతః ఋషీణాం ఆశ్రమం గతః ఋషీణామాశ్రమం గతః ధృతరాష్ట్రుడు ధృతరాష్ట్రుడు సహ సహ భ్రాత్ర అతని సోదరుడైన విదురుడు సోదరుడైన విదురుడు గాంధారి కూడా గాంధార్య చ మరియు మరియు భార్య అయిన భార్య అయిన దక్షిణమునకు దక్షిణమునకు హిమవతః హిమాలయముల హిమవతః ఋషుల ఋషుల ఆశ్రమములు గల ఆశ్రమములు గల గతః వెడలెను వెడలెను. ఓ రాజా, నీ పెద్ద తండ్రి అయిన ధృతరాష్ట్రుడు, అతని సోదరుడైన విదురుడు, భార్య అయిన గాంధారి ఋష్యాశ్రములు గల హిమాలయ పర్వత దక్షిణ ప్రాంతమున కెగిరి. ఓ రాజా, నీ పెద్ద తండ్రి అయిన ధృతరాష్ట్రుడు, అతని సోదరుడైన విదురుడు, భార్య అయిన గాంధారి ఋష్యాశ్రమముల గల హిమాలయ పర్వత దక్షిణ ప్రాంతమున కెగిరి. చంద్రావతి మత చదవండి భాష్యం. భాష్యము. శోకగ్రస్తుడైన ధర్మరాజును శాంతింపచేయుటకై నారదముని తొలుత తాత్విక దృష్టితో సంభాషించి పిదప అతని పెద్ద తండ్రి యొక్క భవిష్యత్ కలాపములను వివరింపదొడగెను. తన దూరదృష్టిచే వాటిని అతడు కాంచగలిగి ఈ కింది విధముగా వివరింపదొడగెను. తన దూరదృష్టిచే వాటిని అతడు కాంచగలిగి ఈ విధంగా వివరింపనారంభించెను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శ్రోతోభి సప్తభిర్యా వై వర్ధుని సప్తదా విధాత్ సప్తానాం ప్రీతయే నానా సప్తశ్రోత ప్రచక్షతే. శ్రోతోభిః ఆయలు సప్తభిః 7 యా నది వై నిశ్చయముగా స్వర్ధుని పవిత్ర గంగా నది సప్తద 7 పాయలుగా వ్యధాత్ ఉనరింపబడెను. సప్తానాం 7 ప్రీతయే ప్రియము కొరకు నానా పలు సప్తశ్రోత 7 మూలములు ప్రచక్షతే పిలువబడుచున్నది. పవిత్రమైన గంగా నది 7 పాయలుగా విభజింపబడిన కారణమున ఆ ప్రదేశమును సప్తశ్రోతముగా పిలుపబడుచున్నది. సప్త మహారుషుల ప్రీత్యర్థమై అట్టి కార్యము వనరింపబడి ఉండెను. పవిత్రమైన గంగా నది 7 పాయలుగా విభజింపబడిన కారణమున ఆ ప్రదేశము సప్తశ్రోతముగా పిలుపబడుచున్నది. సప్త మహారుషుల ప్రీత్యర్థమే అట్టి కార్యము వనరింపబడి ఉండెను.
స్నాత్వానుసవనం తస్మిన్ స్నాత్వానుసవనం తస్మిన్ వాచాగ్నిం యథా విధి వాచాగ్నిం యథా విధి అభక్ష ఉపశాంతాత్మా అభక్ష శాంతాత్మా స ఆస్తే విగతైషణః. స ఆస్తే విగతైషణః. స్నానం ఆచరించి, స్నానమాచరించి అనుసవనం నియమముగా త్రిసంధ్యలయందు, అనుసవనం నియమముగా త్రిసంధ్యలయందు, ఉదయము మధ్యాహ్నము సాయంత్రము, ఉదయము మధ్యాహ్నము సాయంత్రము, తస్మిన్ 7 పాయలుగా చీలిన ఆ గంగా నది యందు, తస్మిన్ 7 పాయలుగా చీలిన ఆ గంగా నది యందు హుత్వా అగ్నిహోత్ర కర్మను నిర్వహించుట ద్వారా, నిర్వహించుట ద్వారా చ కూడా అగ్నిలో అగ్నిలో యథా విధి శాస్త్ర నిర్దేశానుసారం విధి శాస్త్ర నిర్దేశానుసారము అభక్ష కేవలము జలమును మాత్రమే గ్రహించి ఉపవిశించుచు, అభక్ష కేవలము జలమును మాత్రమే గ్రహించి ఉపవసించుచు, ఉపశాంత సంపూర్ణముగా నియమింపబడిన, ఉపశాంత సంపూర్ణముగా నియమింపబడిన, ఆత్మ స్థూల ఇంద్రియములు మరియు సూక్ష్మ మనస్సు, ఆత్మ ఇంద్రియములు మరియు సూక్ష్మ మనస్సు, సహ ధృతరాష్ట్రుడు సహ ధృతరాష్ట్రుడు ఆస్తే స్థితుడగును, ఆస్తే స్థితుడగును, విగత వీడిన వాడై, వీడిన వాడై, ఏషణః గృహ సంబంధ ఆలోచనలను, సంబంధ ఆలోచనలను, సప్తశ్రోత తీరమున ధృతరాష్ట్రుడు ఇప్పుడు త్రిసంధ్యల యందు స్నానం ఆచరించుచు, అగ్నిహోత్ర కర్మలను నిర్వహించుచు, జలమును మాత్రమే గ్రహించుచు, అష్టాంగ యోగమునందు నియుక్తుడై ఉన్నాడు. మనస్సును ఇంద్రియములను నియమించుటకు, గృహాసక్తమైన ఆలోచనల నుండి పూర్తిగా ముక్తుడగుటకు మనుజునికి అది సహాయభూతము కాగలదు. సప్తశ్రోత తీరమున ధృతరాష్ట్రుడు ఇప్పుడు త్రిసంధ్యల యందు స్నానం ఆచరించుచు, అగ్నిహోత్ర కర్మలను నిర్వహించుచు, జలమును మాత్రమే గ్రహించుచు, అష్టాంగ యోగమునందు నియుక్తుడై ఉన్నాడు. మనస్సును ఇంద్రియములను నియమించుటకు, గృహాసక్తమైన ఆలోచనల నుండి పూర్తిగా ముక్తుడగుటకు, మనుజునికి అది సహాయభూతము కాగలదు. భాష్యం భాస్కరమణి మాత చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యము. మనస్సును ఇంద్రియములను నిగ్రహించి వాటిని భౌతిక పదార్థం నుండి ఆత్మ వైపునకు మళ్లించుటకు యోగ పద్ధతి అన్నది ఒక యాంత్రిక విధానమై ఉన్నది. ఆసనము, ధ్యానము, ఆధ్యాత్మిక విచారము, ప్రాణాయామము, క్రమంగా సమాధి యందు స్థితమగుట, పరమపురుషుని పరమాత్మ దర్శనము అనున్నవి దాని అందరి కొన్ని ప్రాథమిక అంశములు. అటువంటి యాంత్రిక విధానం ద్వారా ఆధ్యాత్మిక స్థితికి ఎదుగుటకు త్రిసంధ్యల యందు స్నానమాచరించుట, వీలైనంత వరకు ఉపవాసం ఉండుట, స్థిరాసనము కలిగి ఆధ్యాత్మిక విషయములనే ధ్యానించుట, తద్వారా నెమ్మదిగా లౌకిక విషయముల నుండి బయటపడట అనేది కొన్ని నియమములు నిర్దేశింపబడినవి. భౌతిక జీవనం అనగా కేవలము భ్రాంతిమయమైన భౌతిక లక్ష్యం నందు అనురక్తుడగట అని భావము. గృహము, దేశము, పరివారము, సంఘము, సంతానము, సంపద, వ్యాపారముల వంటివి ఆత్మకు భౌతిక ఆచ్ఛాదనములు వంటివి. మనుషుడు భ్రాంతిమయములైన అట్టి భావనల నుండి విడుదలను పొంది క్రమముగా పరమ పురుషుని వైపునకు దృష్టి సారించుటకు యోగ పద్ధతి తోడ్పడగలదు. కేవలం రసహీనములైన వాటి యందు అనురక్తమగుటచే
మనము భౌతిక సంఘము మరియు లౌకిక విద్యల ద్వారా నేర్చున్నాము. కానీ యోగ పద్ధతి ద్వారా అట్టి వాటిని మనము సంపూర్ణంగా విస్మరింపగలము. కానీ నేటి కాలం నామమాత్ర యోగులు యోగ విధానములు కొన్ని గారడీలను ప్రదర్శించుండగా అమాయకులైన వారు అట్టి మిథ్యా విషయం లేదా ఆకర్షితులవుతున్నారు. లేదా స్థూల దేహమునకు సంబంధించిన రోగములను నయం చేసుకున్నట యోగ విధానము ఒక చౌక పద్ధతి అని భావించుతున్నారు. కానీ వాస్తవమునకు జీవితాంతము మనం సంపాదించినదంతయు మరచిపోవటం నేర్చుటయే యోగ విధానమై ఉన్నది. ధృతరాష్ట్రుడు జీవితాంతము కుమారుల జీవన పరిస్థితిని మెరుగుపరచుటేనడి గృహ కలాపములను చక్కబెట్టుటేందో లేదా తన పుత్రుల కొరకై పాండవుల ఆస్తిని హరించుటేందో గడిపివేసిన సంపూర్ణంగా భౌతిక భావనాపరుడే ఆధ్యాత్మిక జ్ఞానం లోపించి ఉన్న వానికి ఇవి సర్వసాధారణమైన కర్మలు. ఏ విధముగా అట్టి స్వభావం మనిషిని స్వర్గం నుండి నరకమునకు ఈడ్చివేయనో అతడు గాంచకుండెను. కానీ కనిష్ట సోదరుడైన విదురుని కరుణచే అతడు జ్ఞానవంతుడై తను భ్రాంతిమయ కర్మలను తెలుసుకొనగలిగి అట్టి జ్ఞానోదయంచే ఆత్మానుభవమునకై గృహమని వీడగలిగను. దేవలోక గంగానది ప్రవాహించే పవిత్రమైనటి ప్రాంతమున ధృతరాష్ట్రుని ఆధ్యాత్మిక పురోగతిని గూర్చి శ్రీ నారద దేవుడు భవిష్యత్తును పలుకుతున్నాడు. ఘనాహారం లేకుండా కేవలం నీటిని గ్రహించడం కూడా ఉపవాసముగానే భావింపబడును. ఆధ్యాత్మిక జ్ఞాన పురోగతికి ఇది అత్యంత అవసరము. మూర్ఖుడైన వాడు నియమములను పాటింపకయే యోగిగా నగుటకు తలచుచుండును. కానీ మొదట జిహ్వజాపల్యం అణుచుకొని లేని వాడు ఎన్నడూ యోగి కాజారడు. యోగి మరియు భోగి స్క్రోల్ చేస్తారా ప్రభుజీ అని పదములు విరుద్ధములైనవి. తినుట త్రాగుట ఎందు అలగట్టుని కలిగియుండు భోగి ఎన్నడూ యోగి కాజారడు. ఏలైన విచ్చలవిడిగా తిరిగి త్రాగుడు యోగి అయిన వాడు ఎన్నడూ అనుమతింపబడడు. కేవలం జలమునే త్రాగుచు ఆధ్యాత్మిక వాతావరణంలో ప్రశాంతంగా ఆసీనుడై దేవదేవుడైన శ్రీహరి ధ్యానం నందే సంపూర్ణంగా లగ్నమగుచు ఏ విధముగా ధృతరాష్ట్రుడు యోగ విధానాన్ని ఆరంభించినన్నది విషయము మనము గమనింప యోగ్యమై ఉన్నది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ మాతాజీ. సో ఇప్పుడు చెప్తున్నట్లు ధృతరాష్ట్రుడు హిమాలయ దక్షిణంగా సప్తశ్రోత అనే ప్రదేశంలో ఇక్కడ సప్త మహర్షుల కోసము దీన్ని గంగాని 7 branches గా చేశారని చెప్తున్నారు. సో అక్కడ ఆ పవిత్ర ప్రదేశంలో వాళ్ళు ఇప్పుడు ధ్యానంలో కూర్చుంటారు అని ధృతరాష్ట్రుడి గురించి చెప్తుండేది నారదుడు. సో ఈ ప్రాణాయామ విధానం వీళ్ళు అభ్యసించుతున్నారు. యమ నియమ ఆసన ప్రాణాయామ ధ్యాన ప్రత్యాహార ధ్యాన ధారణ సమాధి. సో 8 అంగాలు అష్టాంగ యోగం. సో దీన్ని అభ్యసించేందుకు వాళ్ళు విదురులు వాళ్ళకి గైడ్ చేశారు, మార్గదర్శనం ఇచ్చారు ఎలా చేయాలి అని. సో వాళ్ళు ఇప్పుడు ఇలాగ ప్రారంభించారు అని ఆల్రెడీ నారదుని గారు చెప్తున్నారు. సో ఈ మెథడ్ ఇది ಯಾವ ಮೆಥಡ್ అవుతాను, ಯಾವ మార్గం అవుతాను, యోగ మార్గం అవుతాను, ధ్యాన యోగ, భక్తి యోగ, జ్ఞాన యోగ, కర్మయోగ. సో ఇంద్రియ సంయమ యోగా, ఇంద్రియ సంయమ. సో ఇక ఇంద్రియాన్ని నియమించేది అది మీన్స్ అది చేయాలి. సో దానికోసం ఇక్కడ చెప్తుండేది ధృతరాష్ట్రులో
కేవలం నీళ్లు వాళ్ళు స్వీకరించి వాళ్ళు అభ్యసిస్తున్నారు. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగి భవతి దుఃఖః. సో అన్ని వాళ్ళు నియమించాలి. సో ఆధ్యాత్మిక ప్రగతి సాధించడానికి ఈ ఆహారం సేవనం కూడా అది కూడా ముఖ్యమే అని చెప్తున్నారు ఇక్కడ. సో ఆఫ్ కోర్స్ మనం అది ప్రతి ఒక్క స్టేజ్లో అది దీంట్లో అవుతుంది. మనకి భక్తి మార్గంలో ఏకాదశి ఇచ్చారు, ఏకాదశి వ్రతము, భగవంతుడు ప్రతినిధులు అవతరించే రోజులు, ఆ రోజులు మనం కనీసం ఈ వ్రతాలని ఆచరించాలి. సో లేకుంటే ఇక్కడ ఈ ధ్యాన యోగ మార్గంలో తీవ్ర తపస్సు, ధృతరాష్ట్ర ఏది కూడా స్వీకరించాలి. కేవలం నీళ్లు ఎంత డిటర్మినేషన్ ఇచ్చి వాళ్ళు అభ్యసిస్తున్నారు. సో చెప్తుండేది ధృతరాష్ట్ర ఫుల్ లైఫ్ వాళ్ళు భౌతికంగానే ఉన్నారు. భౌతికంగానే నేను నా పుత్రులు ఎలా బాగుండొచ్చు, మనకి ఎలా రాజ్యం దొరుకుతుంది. సో దానికి ఆ ప్రణాళికల్లోనే వాళ్ళు జీవనం గడిపారు. అదే ఇప్పుడు ఈ అభ్యాసం ద్వారా అవంతా ఇంత పెట్టి చేయాలి. ఇప్పుడు వాళ్ళు ఆధ్యాత్మికం అంటే భగవంతుని పైన వాళ్ళు మనసు పెట్టాలి ఇప్పుడు. సో ఇప్పుడు వాళ్ళు దాన్ని చేసేదానికి యమ నియమ ఆసన ఇవంతా మొదట స్టెప్స్ ఇవి. సో శ్రీల ప్రభుపాదులు యోగి భోగి అని 2 పదాలు చెప్తున్నారు. యోగి భోగి. సో భోగ అంటే మనం ఇంద్రియ జీవనంలో సంపూర్ణ మగ్నం అయ్యేది. యోగి అంటే ఇంద్రియ విషయాన్ని తగ్గించేది. సో యోగి. సో ఎవరు కూడా ఈ నా జీవ చాపల్యం దీన్ని విడిచిక యోగి కారు అని చెప్తున్నారు. అక్కడ యోగాభ్యాసము ప్రభుపాదులు చెప్తుండే ఇది ఏదో ఒకటి మ్యాజికల్ ఫీట్స్ చూపేదానికో లేకుంటే ఒక ఆరోగ్యాన్ని బెటర్ చేసేదానికో హెల్తీగా ఇది మెథడ్స్ అని కాదు. ఇది కేవలం ఇప్పుడు ధృతరాష్ట్రుడు అభ్యసించుతుండేది సంపూర్ణ భౌతిక కల్మషాల నుంచి ముక్తులు అవ్వేదానికి వాళ్ళు అభ్యసిస్తున్నారు. ఇదే ఉద్దేశం, యోగాభ్యాసం ఉద్దేశం ఇదే. ఇంకేమీ భౌతిక లాభానికి ఉద్దేశం లేదు. క్రమంగా పరమ పురుషుని వైపునకు దృష్టి సారించడానికి యోగ పద్ధతి తోడ్పడగలదు. యోగ పద్ధతి ద్వారా అట్టి వాటిని మనము సంపూర్ణంగా విస్మరింపగలము. కేవలము రసహీనములైన వాటి యందు అనరక్తుమగుటనే మనము భౌతిక సంఘము మరియు లౌకిక విద్యాల ద్వారా నేర్చుచున్నాము. కానీ యోగ పద్ధతి ద్వారా అట్టి వాటిని మనము సంపూర్ణంగా విస్మరింపగలము. కానీ నేటి కాలమున నామమాత్ర యోగ విధానములు కొన్ని గారడీలను ప్రదర్శిస్తుండగా అమాయకులైన వారి అట్టి మిథ్యా విషయములైన ఆకర్షితులగుచున్నారు. లేదా స్థూల దేహములకు సంబంధించిన రోగములను నయము చేసుకున్నట్టుగా యోగ విధానం ఒక చౌక పద్ధతి అని భావించుచున్నారు. కానీ వాస్తవమునకు జీవితాంతం మనము సంపాదించినంత మరచిపోవటను నేర్చుటయే యోగ విధానమై ఉన్నది. ఇది జరుగుతుండే వెనకాల సమయంలో. ఇది అభ్యాసం అయితే కలియుగానికి ఇది రికమెండేషన్లే. యోగాభ్యాసం ఇది కలియుగానికి కృతేయాధ్యాయతో విష్ణు త్రేతాయామిజితో మొకై ద్వాపరే పరిచర్యాయం కలౌతధరి కీర్తనాత్. సో స్పష్టంగా కలియుగానికి మరల వేద వాన్మయం చెప్పేది మాకు హరినామ సంకీర్తనం ఇది ఒకటే. నాకు ఏమి వేరే విధానం మరొకటి లేదు నాకు అని స్పష్టంగా చెప్పేది. సో ఇంకొక విధానం లేదు మనకి. హరేర్నామ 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 ఇవ కేవలం నాస్తేవ గతిరమిత. సో ఒక చోట దాని ఎక్స్ప్లెనేషన్ చెప్పేది 3 మార్లు చెప్తున్నారు అంటే ఇది ఒకటే విధానం మనకి. హరినామ ఒకటే విధానం మనకి. నాస్తేవ అంటే ఈ వేరే ఒక మార్గమైన ధ్యాన మార్గం కాదు, వేరొక మార్గమైన జ్ఞాన సముపార్జనం కాదు, వేరొక మార్గమైన యజ్ఞ ఆచరణ కాదు. సో అది కూడా నాస్తేవ అనడానికి మీనింగ్ అని కొన్ని టైమ్స్ ఎక్స్ప్లెనేషన్ ఇస్తారు. ఇక్కడ ఇస్తున్నారు. ఇక్కడ నా ధృతరాష్ట్ర అభ్యసిస్తున్నారు, దీని ద్వారా వాళ్ళు పరిపూర్ణత పొందుతున్నారు అని. అది అవును వెనకాల సమయంలో అవుతుండే. అది కలియుగానికి కాదు. ఇది కలియుగంలో మనకి ఆ అనుభూతి దొరుకుతుంది, ఈ అనుభూతి దొరుకుతుంది, వెనకాలే జన్మ నాకేమి అని తెలుస్తుంది, ఏమో ప్రామిస్ చేయొచ్చు వ్యక్తులు. లేదు, ఇది పరిపూర్ణత్వం అనేది కేవలము మనకి భక్తి మార్గంతోనే, ఇది మహామంత్రం జపించే మార్గంతోనే మనకి లభించేది. ఇది స్పష్టంగా మనము తెలుసుకోవాలి. మనం శాస్త్రము చెప్తుంది కలైర్దోష నిదే రాజన్ అస్తి ఏకో మహాన్ గుణ కీర్తనాదేవ కృష్ణస్య ముక్త సంఘ పరం వ్రజేత్.
సో మనకి చెప్పేది కలియుగం అంటే దోషాల నిధి. ఇక్కడ దోషాలే ఉంటుంది. అయితే ఇక్కడ వేరే మార్గం అనుసరించేకి మనకి ఆ కండిషన్స్, ఆ మనస్సు శక్తి, ఆ దేహ బలము ఎంతెంతో కావాలి. ఇదంతా ఈ యోగాభ్యాసాలంతా ఆచరించాలి అంటే ఎన్నో కండిషన్స్, అది అవ్వదు మాకు. సో దానికోసం మనకి కీర్తనాదేవ కృష్ణస్య ముక్త సంఘ పరమజే. కృష్ణ కీర్తనం నుంచి మాత్రమే మనము ఈ ముక్త సంఘ, ఈ భౌతిక విషయాల నుంచి మేము ముక్తులు అవ్వచ్చు, పరంవ్రజే భగవద్ధామం చేరవచ్చు. సో ఇక మరల మనకి ఇక్కడ ఉంది విధానం, ఇది చెప్తున్నారు ధృతరాష్ట్ర చేస్తున్నారని. అయితే అది ఏ కాలంలో? ద్వాపర యుగం అంతిమంలో వీళ్ళు చేసిన వీడు. కలియుగంలో కాదు ఇది. ఇవంతా ఇది ఏదో ఒకరు ఇద్దరు, ఒక లక్షలో కోటిలో ఒకరు అభ్యసించవచ్చు అంతే. సో మనము అందరూ కూడా జనసామాన్యం దీన్ని అభ్యసించక అవ్వదు. సో అది మేము స్పష్టంగా తెలుసుకోవాలి. నెక్స్ట్ ఇక్కడ చెప్తుండేది నారద ముని వాళ్ళ భవిష్యవాణి. ఇక్కడ వాళ్ళు నారద ముని వాళ్ళకంతా తెలుసు, వాళ్ళు త్రికాలజ్ఞాల వాళ్ళు. సో వాళ్ళకి భగవంతుడ శుద్ధ భక్తులైన కారణంగా వాళ్ళకి తెలుసు వాళ్ళకి ముందేమవుతుంది అని వాళ్ళు చెప్తున్నారు వాళ్ళు. సో ఇప్పుడు 7 రోజుల్లో వీళ్ళు పరిపూర్ణతను పొందుతారు అనే దానికి డిస్క్రిప్షన్ ఇస్తున్నారు వాళ్ళు ఫుల్. ఇప్పుడు మొదటగా ఈ అభ్యసించుతున్నారు, తర్వాత వాళ్ళు సంపూర్ణంగా భౌతిక కల్మషం నుంచి ముక్తులవ్వి వాళ్ళు భగవంతుపై మనసు పెట్టి వాళ్ళ దేహంతోనే వాళ్ళు ఒకటి సృష్టించి ఆ అగ్గిలో వాళ్ళ దేహం భస్మం అయిపోతుంది. ఆమె తర్వాత వాళ్ళు ముక్తులై వాళ్ళు బ్రహ్మజ్యోతికి ఐక్యమయ్యేది చెప్తారు. ఇప్పుడు ఆమెకు వాళ్ళ పెద్ద తల్లి కూడా ఆ ఒక అగ్గిలో వాళ్ళు కూడా ఇది చేసుకుంటారు, సహగమన, అది సతి చేసుకుంటారు అనేది అంతా ఇప్పుడు చెప్తున్నారు. సో నారద ముని భవిష్యవాణి మేము చాలా టైం వింటాం నారద ముని. అలాగా ముందేమవుతుంది ఏమైతే వచ్చి చెప్పేది వాళ్ళకంతా తెలుసు వాళ్ళకి. సో ఇంకొక టైం ఎప్పుడు మేము చూసేది ధ్రువ మహారాజా. సో ధ్రువ మహారాజా వాళ్ళు తపస్సుకు వెళ్ళినప్పుడు నారద మునినే వస్తారు. వాళ్ళ మార్గంలో వచ్చి వాళ్ళు చెప్తారు, అయ్యో నువ్వు ఒక చిన్న బాలుడు, సో నీకాలు ఇవంతా తపస్సులు ఇవంతా ఆచరించేది. సో ఏదో ఒక సమయంలో మీ పిన్న తల్లి చెప్పారు, అంత పెద్దగా దాన్ని తీసుకునే విషయం. సో లేదు ధ్రువ లేదు నాకు నా పిన్న తల్లి చాలా అగౌరవం చేశారు, నాకు ఇన్సల్ట్ చేశారు, నాకు సహించకవ్వదు. సో ఏదైనా మీకు పరిష్కారం ఉంటే చెప్పండి అని చెప్తారు. సో వాళ్ళ ఒక దృఢ నిశ్చయం, డిటర్మినేషన్ చూసి నారద ముని, క్షత్రియులు అంటే ఇది, క్షత్రియ స్పిరిట్ అంటే ఇది, వాళ్ళకి అవమానం వాళ్ళకి తడిచేకవ్వదు. ఓకే, ఒక మార్గము దీన్ని వాళ్ళు ఈ రకంగానే అప్పుడు ఒక అష్టాంగ యోగమే వాళ్ళకి విధానం వాళ్ళు కూడా చెప్పి దాంట్లో ఓం నమో భగవతే వాసుదేవాయ మంత్రము జపించేది కూడా చేర్పిస్తారు రెండు. సో వాళ్ళ ఆదేశం పైన ధ్రువ మహారాజు వెళ్ళి ఇదే తీవ్ర తపస్సు చేసేటప్పుడు చెప్తారు. ఆ సమయంలో నారద ముని వీళ్ళ దగ్గర వస్తారు. ధ్రువ మహారాజు వాళ్ళ తండ్రి ఎవరు? ఉత్తానపాద. వాళ్ళకి అప్పుడు వ్యత, శోకం, ఏం చేశాను నేను తప్పు చేశాను కదా, నేను నా ధ్రువ మహారాజు నా పుత్రుడి పైన అంతా ఒక పక్షపాతంగా నేను వివరించాను కదా అని వాళ్ళు చాలా నొప్పి తీస్తుంటారు. సో అప్పుడు నారద ముని వచ్చి చెప్పేది వాళ్ళకి శోకించేటప్పుడు, ఎక్కడ నా పుత్రుడు ఏదైనా అరణ్యంలో ఏదైనా పులి, సింహం వాళ్ళని మింగేసిందో, ఇంకొకటి వధించిందో అని వాళ్ళు ఆలోచించేటప్పుడు నారద ముని వస్తారు. అప్పుడు కూడా నారద ముని చెప్తారు, లేదు మీరు శోకించే అవసరంలే, మీ పుత్రుడు దీంట్లో పరిపూర్ణతను పొంది వాళ్ళు తిరిగి వస్తారు, ఒక 6 మాసంలో వస్తారు అని. అది కూడా అప్పుడు కూడా నారద మునికి తెలుసు, వాళ్ళకి చాలా గొప్ప వ్యక్తులు వాళ్ళకి అప్పుడు ఇచ్చేస్తారు, వాళ్ళకి సాంత్వతం చేస్తారు. అప్పుడు కూడా వాళ్ళు ఇప్పుడు తీవ్ర తపస్సు చేస్తున్నారు మీ పుత్రుడు ధ్రువ మహారాజు వనంలో, అరణ్యంలో. సో పరిపూర్ణత పొంది తిరిగి వస్తారు అని నారద ముని మొదటే వాళ్ళకి చెప్పారు, వాళ్ళకి ఉత్తానపాద. సో అలాగనే మేము చాలా ఇది వినేది. ఇంకొక టైం నాకు నొప్పి వచ్చేది చిత్రకేతు కూడా వాళ్ళు పుత్రుడు మరణించిన తర్వాత నారదులు మొదట వచ్చి ఆధ్యాత్మికంగా వాళ్ళని సాంతతం చేస్తారు. ఆధ్యాత్మికంగా ఇది ఆత్మకి మరణం అనేది లేదు, కర్మానుసారము, కర్మ కాల గుణాలు అనుసరించి మేము ఇక్కడ జీవనం గడుపుతున్నాము అని వాళ్ళకి మరలా ఆ భౌతిక వైరాగ్యం వాళ్ళకి కలిగించి వాళ్ళకి కొన్ని మంత్రమేమో జపించే చెప్తారు అనుకుంటాను. అప్పుడు కూడా వాళ్ళు చెప్తారు, 7 రోజుల్లో నువ్వు భగవంతుని చూస్తావు
అని వాళ్ళు చిత్రకేతు మహారాజా అనంత భగవంతుని అనంత రూపంలో అనుకున్న అనంత పద్మనాభ రూపంలో ఈమెలను 7 రోజుల్లో చూస్తారు వాళ్ళు కూడా. సో నారదునికి తెలుసు వాళ్ళు పరిపూర్ణత పొందుతారు అని వాళ్ళకి. ఆ రకంగా నారదునికి భవిష్యం ముందు ఏమవుతుంది, ఎలా అవుతుంది అని వాళ్ళకి తెలుసు వాళ్ళకి. దానికోసం వాళ్ళకి వెనకాలి భగవాన్ అని చెప్పారు. అంటే భగవంతుడు అంటే భగవంతుడు అంత ఆత్మీయ సంబంధంలో ఉండే కారణమున వాళ్ళకి అంత తెలుస్తుంది, వాళ్ళకి భవిష్యం కూడా తెలుస్తుంది వాళ్ళకి. ఆమె వీళ్ళకి కూడా వాళ్ళు చెప్తారు కదా, శాపం వేసినప్పుడు ఎవరికి, మణిగిరివ నలకువర, సో కుబేర పుత్రుల్ని వాళ్ళే శాపం అవుతుంది. తర్వాత చెప్తారు, లేదు మీరు ఎంతో సంవత్సరాల తర్వాత మీరు నంద మహారాజు వాళ్ళ దీంట్లో కోర్ట్యార్డ్లో మీరు పెద్ద అర్జున వృక్షులుగా మీరు ఉంటారు, తర్వాత కృష్ణుడే వచ్చి మీని ఉద్ధరించుతారు అని అప్పుడు కూడా నారదునికి చెప్పారు. సో ఫ్యూచర్ వాళ్ళకి చెప్పారు. సో తెలుసు వాళ్ళు నారదునికి ఏమవుతుంది అని, ఫ్యూచర్ ఏమవుతుంది కంప్లీట్ అండర్స్టాండింగ్. ఎస్, హరే కృష్ణ. ఇంకెవరికైనా అలాగే పాయింట్స్ ఏదైనా తెలిసి యాడ్ చేయండి. హరే కృష్ణ. నరసింహావతారం అప్పుడు కూడా హిరణ్యకశిపుడి భార్యని నారదుడే కదా ఆశ్రయించారు. వాళ్ళే ఆశ్రయించారు. కరెక్ట్ టైంకి వస్తారు వాళ్ళు, వచ్చి అప్పుడు కూడా వాళ్ళని రక్షించుతారు. లేకుంటే ఈ దేవతలు వాళ్ళని తీసుకుని ఇంద్రుడు ఆవిడ్ని చంపేస్తే ఆవిడ గర్భంలో ఉండే రాక్షసుడు పుట్టడు అని అపార్థం చేసుకుంటాడు. అవును, నారదులు లేదు వాళ్ళకి తెలుసు దాంట్లో ఉండే వ్యక్తి మీరు ప్రయత్నిస్తూ కూడా మీరు వధించే కావదు. కరెక్ట్, నారదులు వచ్చి చెప్తారు మీరు ప్రయత్నిస్తూ కూడా అది వధించే కావదు, ఆ మహాభాగవతుడు ఉండేది వాళ్ళ గర్భంలో, సో వీడు చేయండి అని చెప్తారు. అంటే తెలుసు నారదునికి ముందు ఎవరు అక్కడ జన్మిస్తున్నారు నారదునికి, సో భవిష్యం తెలుసు వాళ్ళకి. ధన్యవాదాలు మాతాజీ. ఎస్, హరే కృష్ణ ప్రభుజీ. కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ.